ఎప్పుడైనా బాధ వచ్చినప్పుడు ఏం పాట? మస్తు బాధ వస్తుంది. బాధ వస్తుంది కానీ బాధ వచ్చినప్పుడు ఏం పాట పాడుకుంటావు నువ్వు? బాధ అంటే నాకు ఇంతకు ముందు ఒక కొడుకు ఉండే. ఫస్ట్ మా అబ్బాయి గుర్తొస్తాడు. అందంగా ఉండే, నీలాక తెల్లగా ఉండే. ఇప్పుడు వంతో పాటు ఒకడు ఉన్నాడు కదా చిన్నోడు, ఇంకా వాడే ఈడు అనుకుంటా. అంతే. అప్పుడు వాడేది. అంటే ఇప్పుడు తను లేడా? లేడు. ఏమైంది? ఇంకా ఏదో ఒక జరిగింది ఊర్లో విషయం. దేవుడు పెట్టలేదు, ఇంకా జాలి లేదు, తీసుకుపోయింది అంతే. అప్పుడు ఇట్లా ఒక అక్క ఉంటుంది, ఆజమ్మ అని ఉంటుంది. అక్క ఊకి ఇట్లా ప్రోగ్రాలకు మీటింగ్లకు తొలుకోదు. ఒక పాట పాడే నీ బాధ అంతా పోతుంది, ఒక పాట పాడే అని తొలుకోపోయేది. తొలుకపోతే ఇంకా పాడుతుంటి పాట. నీ ఆట పాటల్లో మురిసిపోతీరా, మా ఇంటి దీపం నీవని తొందరపడతీరా, ఏడున్నవు నా కొడుక ఏమీ తిన్నావో, అమ్మా నీ నోరారా పిలుగుర నా కొడుక, జోడు జోడు ఆడుతూ ఉంటే కిలకిల నవ్వితిరా, పాలు బువ్వలు తినిపించి నేను నిద్దుర వంచితిరా. ఈ పాట పాడుతుంటి. ఈ పాట పాడితే కొంచెం కష్టం వస్తుండే. ఇక మళ్ళీ ఇంకో పాట గుర్తు చేసుకుంటుంటి. ఓ ఎలుగు వెన్నెలమ్మ సల్లన్ని జాబీలమ్మ, తెల్లాని మల్లెలమ్మ ఇరవూసిన జాజి కొమ్మ, నా కొడుకు ఏడన్నా కనిపించిండా, నేననుకొని నీ ఒడిలో నిదురోయిండా, నేననుకొని నీ ఒడిలో నిదురోయిండా, నీ తండ్రి చేత కాదు నిధి చిన్న పాయము కొడుక, నీ తండ్రి చేత కాదు నిధి చిన్న పాయము కొడుక, నిన్ను సంకాలెత్తుకొని సినరెడ్డికి పెద్దారెడ్డికి సదగయ్యా నేనేమో తిర కొడుక, సదగింజా జాడెరుగను రా కొడుక, సదగింజా జాడెరుగను రా కొడుక. ఇట్లా నా కొడుకు మీదనే పాట పాడితే నాకు అంత సగం బాధ పోతుండే. బాధపడకక్క, ఏం కాదులే, ఉన్నొక్కడు అనుకొని నువ్వు ఉండు. నీ కష్టం వెనక నీకు ఆటోమేటిక్గా దేవుడు కరుణ చూపిస్తాడు. నువ్వేం బాధపడకు, నీకు అంతా మంచి జరుగుతుంది. ఇప్పుడు నువ్వు పాట పాడుతుంటాడు కదా, అసలు ఈ ప్రతి ఒక్కరు ఈ వీడియో చూసిన వాళ్ళు మాత్రం హార్ట్కు టచ్ అవుతుంది అక్క. నువ్వు పాట పాడుతుంటే ఒక కన్న కొడుకు గురించి అక్కడుండి నువ్వు పాడుతుంటేనే నాకు నా హృదయమే ఎట్టెట్లనో అయిపోయింది, మొత్తం ఎమోషనల్కి వచ్చిన నేనే. ఇప్పుడు నువ్వు పాట పాడుతుండేసరిగా ఎక్కడో ఊర్లల్లో ఉండి బాగా రాగం ఉండి పాడిన వాళ్ళు ఉంటారు చూడు, ఒక కొడుకు కోసం బాగా ఏదో జరిగి చనిపోతే కాక అంత వేదన నువ్వు చెప్తున్నావు. పాట పాడుతుంటుంటే కళ్ళల్లో నీళ్ళు తిరిగినాయి. నా కొడుక ఏదో మస్తు కష్టపడ్డా నేనైతే. 20 రూపాయల 10 రూపాయల కూలి కానుంటే చేసిన. అప్పుడు 20 సంవత్సరాల కింద నాకు 7 సంవత్సరాలు అనుకో. అప్పటి నుంచి నార్మోయిన్కి పోయేది, నాటేనికి పోయేది. తక్కువ కూలైనా ఊళ్ళో పెద్దగా 10, 12, 13 సంవత్సరాల వరకు ఉండ. ఒక 5-6 సంవత్సరాలు మంచి ఇంట్రెస్ట్ పెట్టిన పాటల మీద. ఇక అప్పటి నుంచి పాటలు ఇష్టం అయిపోయింది. బాధపడకక్క, ఏం కాదు. ఇప్పుడు నువ్వు మీ బాబు గురించి నువ్వు పాడినావు కదా, నేను ఒక పాట పాడనా? పాడు. మీ బాబు కోసమే పాడతా. ఇప్పుడు ఉన్నా లేకున్నా కూడా ఉన్నట్టే, ఇక ఉన్నట్టే అనుకో. జన్మ ఇచ్చి తీసుకుపోయినాక ఒక జీవితం అనేది అయిపోయింది. తెలుసా మీ బాబు దూరంలో ఉన్నా కూడా ఏమని అంటాడంటే, అమ్మా నన్నాదుకోవే అడుగున పడి ఉన్నానమ్మా, 6 ఏళ్ల ప్రాయంకే నాకు 100 ఏళ్ళొచ్చాయే, అమ్మా నన్నాదుకోవే అడుగున పడి ఉన్నానమ్మా, 6 ఏళ్ల ప్రాయంకే నీకు 100 ఏళ్ళొచ్చాయా, ఎన్న పూసలా కరిగిపోయే నది సిన్నర గుండె, నా భరత పిల్లలకు ఏమి చెప్పుదు ఓ నానా తండ్రే, అమ్మా నన్నాదుకోవే అడుగున పడి ఉన్నానమ్మా, 6 ఏళ్ల ప్రాయంకే నాకు 100 ఏళ్ళొచ్చాయే, 6 ఏళ్ల ప్రాయంకే నాకు 100 ఏళ్ళొచ్చాయే, 6 ఏళ్ల ప్రాయంకే నాకు 100 ఏళ్ళొచ్చాయే. అంత ధైర్యం అన్నట్టు. అంత ధైర్యం. నేను చనిపోయినా ఉన్నా కూడా ఎప్పుడు నీతోటే ఉంటా అన్ని కొడుకు అంటుండా. నువ్వేం బాధపడొద్దు, సరేనా? నువ్వు ఏడవద్దు ఎప్పుడైనా సరే. నీకు నీ కొడుకు పెద్ద కొడుకు ఉన్నా లేకున్నా నేను నీకు ఎప్పుడు ఉంటా, సరేనా? సరే. ఈ బాధ నుంచి, ఈ ఎమోషనల్ నుంచి వెళ్ళిపోవాలంటే ఒక కొంటే జానపదం. ఇప్పుడు నువ్వు నన్ను ఏడిపించినావు కదా, నువ్వు నన్ను నవ్వుపియాలి. మంచి పాట పాడు.
హరచాయ కన్నగా తీలేవురా చారాన నువ్వు రామెలంగా మాటలాడు చారాన నువ్వు రామెలంగా మాటలాడు హరే ఆకు కన్నగా తీలేవురా హటాన నువ్వు రామెలంగా మాటలాడు హటాన నువ్వు రామెలంగా మాటలాడు ఇద్దరు అనుకుంటారు అన్నట్టు హాల్మోడు తిట్టుకుంటారు నాకు చాయ్కి లేవని ఈయన అంటాడు ఆమె ఆకులకు లేవని ఆమంటది కొంటె పాటలు గొడవ అవుతుంది కదా అట్లా ఇంకొక కొంటె పాట అవుతాళ్ళ కచ్చారోడు యువతాళ్ళ కచ్చారోడు నన్ను బాసు ఎక్కనియ్యడే నా ముదులో నా బస నన్ను బాసు ఎక్కనియ్యడే నా ముదులో నా బస బస బాసవనవోకు బదునాము జయ్యవోకు నా పేర ఉదురు బాసనే నా ముదులో నా బస నా పేర ఉదురు బాసనే నా ముదులో నా బస అవతాల పుండి తోట యువతాల పుండి తోట నన్ను కూర ఏరనియడే నా ముదులో నా బస నన్ను కూర ఏరనియడే నా ముదులో నా బస అవతాల వాగు గడ్డ యువతాల వాగు గడ్డ నన్ను బట్టలు తుకనియడే నా ముదులో నా బస నన్ను బట్టలు తుకనియడే నా ముదులో నా బస ఎట్లుంటది బట్టలు ఉతకనియాడు పనికి పోనీయాడు నిరపకాయలు ఏరనియాడు అంటే బావమరదలు అన్నట్టు ఇష్టపడి చేసుకుంటా అని ఆమె ఎంబడెంబడే పోతాడు అట్లా ఊర్లల్లో బతుకమ్మలు బోనాలు జరుగుతాయి కదక్క జరుగుతాయి బోనాలు జరిగినప్పుడు ఆటోమేటిక్ గా ఆడ ఉషక్కున్నదంటే ధూమ్ధామ్ పాటలు మొన్న అయితే అందరు ఆడదాం అంటే వర్షం వచ్చింది అంతేనా ఒక రోజేమో ఇంకా పాట పాడాలంటే 8-9 గంటలకి అందరు రెడీ అయ్యారు నేను ఓనికి ఇంక ఫోన్ చేస్తే అప్పుడే ఆటో తీసుకొని వచ్చేసిన ఇక సీమ దసరా సిన్నోడు పాట అయితే ఇన్స్టాగ్రామ్లో ఫేస్బుక్లల్లో స్టేటస్లలో ఎక్కడైనా అదే పాట అనిపిస్తుంది కదా వినిపిస్తుంది కనిపిస్తుంది ధూమ్ ధామ్గా ఎక్కడికి వెళ్ళినా కూడా ఆ పాట బస్సులో అదే ఆటోలు అదే ట్రాక్టర్లు అదే ఏడ పొలం కొన్నా కూడా అదే పాడుతుంది ఏమనిపిస్తుంది మరి ఆ పాట అంత పెద్ద హిట్ అయింది మంచిగా అనిపిస్తుంది హ్యాపీ అంతా అయితే నాకు ఇంకొక విషయం ఏంటంటే అక్క అందులో పేమెంట్ ఇచ్చిరా నీకు ఇచ్చిరు తమ్మి నాకైతే చిన్న ప్రాబ్లం ఉండే మా చేంది ఏదో చిన్న ప్రాబ్లం ఉంటే ఆ పాట పాడక 2 నెలలు ముందే ఆయన ఫోన్పే కొట్టిండు పైసలు నాది ఒక అవసరంకి వచ్చిన అబద్ధం అన్నది అందుకే పాట హిట్ అయింది అనిపిస్తుంది నాకు అంతే మంచి పని చేస్తే మంచిగానే అవుతుంది హిట్ అయింది మళ్ళీ 3 సార్లు ఇంతవరకు వేస్తూనే ఉన్నాడు ఆయన పాట హిట్ అయినట్లు వేస్తాను ఇంకా రూపాయి కూడా ముట్టుకోలేదంట కానీ వేస్తూనే ఉన్నాడు అక్క పాట హిట్ అయింది నేను ఏడన్నా తిప్పలు పడి నీకు వేస్తా నాకు పేరు వచ్చింది నీకు పేరు వచ్చింది అని చెప్తాడు అవును పైసలు ముట్టినాయి తమ్ముడు ఇప్పుడు ఏమనిపిస్తుంది అక్క ఎక్కడికైనా బయటికి వెళ్ళినా కూడా అమ్మో ఇప్పుడు ఒక పేరు కెమెరా పట్టిన పాట గీమనే వాడింది అని అంటారు అవును అంతే ఇప్పుడు నీ పనికాడ కూడా అంటున్నారు కదా వాళ్ళు మస్తు పాటలు పాడుతుంది మా ఆయన కూడా పనికి వస్తుంది కన్నడ వస్తుంది ఇంకా తెలుగు రాదు కన్నడ ఎన్ని భాషలు వచ్చాక నీకు కన్నడ హిందీ వస్తుంది అనమాట మళ్ళీ ఒక్కసారి సీమ దసరా సినుడు మళ్ళీ నాకు వినబుద్ధి అవుతుంది కెమెరా పట్టిన్నడే సీమ దసరా సినోడు ఎవ్వలు తీస్తున్నాడే సీమ దసరా సినోడు నా ఫోటో తీస్తున్నాడే సీమ దసరా సినోడు నాతోనే ఉంటన్నాడే సీమ దసరా సినోడు సీమ దసరా సినోడు సీమ దసరా సినోడు రేడియో పట్టిన్నడే సీమ దసరా సినోడు యాడికి పోతున్నాడే సీమ దసరా సినోడు రేపలే పోతున్నాడే సీమ దసరా సినోడు రేల పాటలు వింటున్నాడే సీమ దసరా సినోడు సిగరెట్ పట్టిన్నాడే సీమ దసరా సినోడు యాడికి పోతున్నాడే సీమ దసరా సినోడు గడియారం పెట్టిన్నాడే సీమ దసరా సినోడు యాడికి పోతున్నాడే సీమ దసరా సినోడు జగితల పోతున్నాడే సీమ దసరా సినోడు జరుమిటై దత్తన్నాడే సీమ దసరా సినోడు పటు పంచే గట్టిన్నాడే సీమ దసరా సినోడు యాడికి పోతున్నాడే సీమ దసరా సినోడు పందెం కోతున్నాడే సీమ దసరా సినోడు దుమ్మేలే పొత్తడే సీమ దసరా సినోడు సింధురం పెట్టిన్నాడే సీమ దసరా సినోడు సిన్నంగా పోతున్నాడే ఏడికసలు సినోడు కొండగట్టుకు పోతున్నాడే సీమ దసరా సినోడు కొటి మొక్కులు పెట్టొస్తాడే నా కోసం సినోడు సీమ దసరా సినోడు సీమ దసరా సినోడు అంతే అంతే